안녕하세요. 반갑습니다. 스마일 TV 서유석 TV입니다. 더 많은 정보와 영상을 보시려면 구독 버튼과 좋아요 눌러주세요. 감사합니다. 딱 맞는 거야? 바로 안에도 원하나 밖에도 원하나 지난번에 세계 인사 해봤죠? 오, 기가 막히다. 이런 적이 없었는데. 아, 오늘 밤은 지난주에 맞췄네. 자, 노래를 어떻게 하냐면요. 참 만나서 반가워요. 참 만나서 반가워요. 참 만나서 반가워요. 다시 또 만나요. 이렇게 하는 거예요. 진짜 무슨 노래. 이것도 제가 작사 작곡. 이것도 어려워. 만나서 반가워요. 전유키 참 만나서 반가워요. 참 만나서 반가워요. 다시 또 만나요. 네, 이렇게 하는 거예요. 네. 자, 오른손부터. 참 만나서 반가워요. 오른손 다음에 왼손. 아니, 다음에 왼손. 엮어서? 두 번째. 아니. 다음에 참 만나서 반가워요. 안 바꿔. 이렇게 한 다음에 짝이랑 하실 거예요. 어디 갔다 왔어? 이거 보고 싶어서 어디 갔다 왔다 할 거예요. 시작! 참 만나서 반가워요. 참 만나서 반가워요. 참 만나서 반가워요. 다시 또 만나요. 보고 싶었어. 자, 근데 지금 이렇게 하면 못 돌잖아요. 참 만나서 반가워요. 다시 또 만나요. 다시 또 만나요 하면서 돌면서 옆으로 한 발짝 반대로 이렇게. 네. 네. 보고 싶어서 어디 갔다 왔어 했으니까 참 만나서 반가워요 한 번 더 하고 왼쪽으로 다시 또 만나요. 짝 바꿔. 남자 왼쪽으로. 둘 다 왼쪽. 남자 왼쪽으로. 아니요.
자, 빨리 빨리 한 신강사 네. 이동을 해 빨리. 아, 그러니까 다음 네. 이동한 다음에 바로 네. 하는 거잖아요. 네. 자, 결혼한 사람 청혼하는 거예요. 저랑 결혼해 주시겠습니까? 남자가. 저와 결혼해 주시겠습니까? 그러지 물 물어야지. 자, 아, 물을 왜 물어요? 자, 이동 이동 꼭 해야 돼 이동. 만나서 반가워요. 시작. 참 만나서 반가워요. 참 만나서 반가워요. 참 만나서 반가워요. 이동! 이동! 바꿔! 바로 가야 거예요? 바로! 아니, 바로는 아니고, 자, 친구야, 반갑다 하면서 반가운 만큼 박장수 하는 거야. 자, 시작! 친구야, 반갑다! 시작! 반가운 만큼! 웃어, 반가운 만큼! 반가운 만큼. 반가운 만큼 웃는 거예요? 어렵네. 아, 하셨어요? 결혼할 사람 하셨어요? 결혼할 사람 있어요? 바로 헤어지고 나서 바로 해야죠. 네, 그죠? 아, 네. 이동한 사람한테 해야 되는 거죠. 이동한 사람한테. 이동한 사람이랑 하는 거죠. 네. 그렇죠. 네. 원상태 다시 해 처음부터. 아니 그냥 바로 하세요. 자, 갑니다. 자, 갑니다. 가. 자, 계속. 어긋난 음정. 노래방 노래방에. 노래방에 다시 또 만나요. 서로 노래 부르면서 노래방에서 만나서. 다시 노래요. 자, 노래. 뭐 해보지도 안 했는데. 하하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 하
자, 갑니다. 다음 사람은요, 어긋난 운명이에요. 당신 또 만나요. 한다면 딱 자, 다음 사람이랑 왔잖아요. 그러면 만나요. 당신은 저랑 어긋난데요. 당신은 저랑 만나요. 어긋났네요. 헤어지는 거예요. 아이고. 다음 짝이랑 헤어지시라고. 다음 짝, 다음 짝. 시작. 처음 만나서 반가워요. 처음 만나서 반가워요. 처음 만나서 반가워요. 다시 또 만나요. 당신은 저랑 어울리세요. 안녕하세요. 다시 옮겨요. 그래서 어긋난 내용까지 다시 하고. 그럼 이제 어긋났네. 어긋난 내용 카드로 바꿔요. 아니면 그대로 묻으라고 어긋난 내용. 그럼 어긋났네요. 그러니까 항상 다시 또 만나요 한 다음에 바꾸는 거예요. 네. 그냥 그렇게 그냥 내던지는 거. 다음에 나이트 클럽. 자, 그만 갑니다. 자, 갈 길이 바빠. 갈 길이 바빠. 갈 길이 바빠. 갈 길이 바빠. 자, 갈 길이 바빠. 다시 또 만나요. 한달 짝을 바꾼 다음에 웃음센 여기 웃음센터 여기 레크레이션 안에서 만난 사람이 어떻게 막 장작이랑 자 처음 만나서 반가워요. 시작. 처음 만나서 반가워요. 처음 만나서 반가워요. 처음 만나서 끝까지 저희 유튜브 방송 시청해 주셔서 대단히 감사합니다. 오른쪽에 있는 구독 단추 눌러서 구독해 주시고 왼쪽에 제가 추천드리는 또 다른 유튜브 방송 시청해 주시면 대단히 감사하겠습니다.